పెద్దల్లో మాదిరే పిల్లల్లోనూ కొంతమందిలో ఇవాళ గురక అనేది సమస్యగా మారుతుంది. దగ్గు, జలుబు వంటి ఇన్ఫెక్షన్లతో బాధపడుతున్నప్పుడు, కొండనాలుక పొడవుగా ఉన్నప్పుడు, టాన్సిల్లు వాచినప్పుడు, శ్వాసనాళాల్లో ఎక్కడైనా బలహీన ప్రాంతాలు ఉన్నప్పుడు చాలా మంది పిల్లలకు గురక సమస్య తలెత్తుతుంది. నిజానికి పెద్దలతో పోలిస్తే పిల్లల్లో గురకకు ఇవాళ ఆధునిక వైద్యంలో చక్కటి మందులు, చికిత్సలు అందుబాటులో ఉన్నాయి. పిల్లల్లో గురకకు కారణాలు, వాటిని అధిగమించే మార్గాల గురించి ఇప్పుడు తెలుసుకుందాం. గురక అనేది ఎవరిలైనా రావచ్చు. చిన్నపిల్లల్లో రావచ్చు, పుట్టిన పిల్లల్లో కూడా రావచ్చు, పెద్దవాళ్ళలో కూడా రావచ్చు. గురక పెడుతున్నారంటే మన యొక్క శ్వాసనాళము ఎక్కడో అడ్డుకుంది ఆర్ ఎక్కడో న్యారో అయింది. సో దానివల్ల ఏంటంటే గాలి వెళ్తున్నప్పుడు న్యారోల నుంచి సౌండ్ అనేది జనరేట్ అవుతుంటుంది. ఇది అందరిలో ఉండొచ్చు. పిల్లలకి గురక చాలా ప్రమాదకరమైనది. ఎందుకంటే ఆ యొక్క శ్వాసనాళము ఎక్కడో అడ్డుకుంటుంది, దానివల్ల గురక వస్తుంది. అంటే ఆక్సిజన్ తగినటువంటి ఆక్సిజన్ బాడీకి అందకపోతే ఏమవుతుంది, రాత్రిపూట నిద్రపోతున్నప్పుడు తగినటువంటి ఆక్సిజన్ బ్రెయిన్కి కూడా అందదు. ఎప్పుడైతే బ్రెయిన్కి అందకపోతే ఏమవుతుందంటే రాత్రి పడుకున్నప్పుడు మనం కానీ పిల్లలు కానీ డీప్ స్లీప్లోకి వెళ్ళరు. అంటే స్టేజ్ 2, స్టేజ్ 3 స్లీప్లోకి వెళ్ళకుండా ఉంటారు. దానివల్ల ఏంటంటే బ్రెయిన్ పైన చాలా ఎఫెక్ట్ పడుతుంది అండ్ గ్రోత్ మీద ఎఫెక్ట్ పడుతుంది. పిల్లల యొక్క బిహేవియర్ మీద కూడా ఎఫెక్ట్ పడుతూ ఉంటుంది. అండ్ దీనివల్ల ఏంటంటే స్లీప్ యాప్నియా అనే ఒక జబ్బు కూడా రావడానికి అవకాశం ఎక్కువగా ఉంటుంది. ముఖ్యంగా పిల్లల గురక అనేది అడినాయిడ్స్ టాన్సిల్స్ వల్ల కానివ్వండి, సెప్టల్ డీవియేషన్ వల్ల కానివ్వండి, పాలిప్స్ కానివ్వండి, ఏదైనా ట్యూమర్స్ కానివ్వండి, వీటి వల్ల ఉంటుంది. సో ముఖ్యంగా అలర్జిక్ రైనైటిస్ ఉన్న పిల్లలకి మనం ఏంటంటే అలర్జీకి సంబంధించినటువంటి మెడికేషన్స్ వాడుకుంటే చాలా మటుకు మెడిసిన్స్ తగ్గిపోతుంది. అలాగే అప్పటికీ తగ్గకపోతే దానికి తగినటువంటి ఇన్వెస్టిగేషన్స్, సిటీ స్కాన్ కానివ్వండి, అలర్జిక్ ప్యానల్ చేయించుకునేసి, అలాగే స్లీప్ స్టడీ అంటామండి. రాత్రి కూడా పడుకున్నప్పుడు పిల్లలకి ఆక్సిజన్ ఎంత వెళ్తుంది ఏంటి అనేసి అటువంటిది అంతా డీటెయిల్గా మనకు స్లీప్ స్టడీలో తెలుస్తుంది. ఇటువంటి ఇన్వెస్టిగేషన్ చేసుకున్న తర్వాత వాటి యొక్క సివియారిటీని బట్టి మనం ఏంటంటే ఫస్ట్ మెడికల్ మేనేజ్మెంట్, అంటే అలర్జీస్ ఉన్న వాళ్ళకి మెడికల్ మేనేజ్మెంట్, వాటితో కూడా తగ్గకుండా దాంట్లో పాలిప్స్ కానీ అటువంటివి ఉంటే దానికి తగినటువంటి చికిత్స, సర్జికల్ ట్రీట్మెంట్ ఈజ్ వెరీ ఇంపార్టెంట్. అలాగే కొందరు చిన్నపిల్లల ముక్కు వంకర ఉంటుంది, అడినాయిడ్స్ టాన్సిల్స్ చాలా పెద్దగా ఉంటాయి. ఇటువంటి పిల్లల్లో అదే ఇది చిన్న వయసు కదా, ఇప్పుడు చేయించడము మంచిది కాదు, ఇమ్యూనిటీ మీద దెబ్బ పడుతుందని చెప్పేసి అనుకోకుండా గురక వచ్చినప్పుడు వీటివన్నిటికి సర్జరీ చేయించుకుంటే ఆ యొక్క శ్వాసనాళం అనేది ఓపెన్గా ఉంటే మంచిగా గాలి వెళ్తే వాళ్ళకి గురక నుంచి నివారించవచ్చు.